మనకి పేషెంట్లు ఓకే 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 అటటి సాల్వ్ చేసుకునేది వాష్ వాటర్ ఇక్కడ వాటర్ క్వాంటిటీ మొత్తం తీసుకుంటాం పవర్ బట్టన్ ఇది స్టార్ట్ బట్టన్ ఓకే ఫిక్స్డ్ డైల్ అంటే రోజువారీ బట్టలు 5 జతలు వేసుకోవచ్చు కాటన్ రోజువారీ బట్టలు 7 జతలు ఎక్స్ప్రెస్ బట్టలు మురికి తక్కువ పర్సెంట్ కట్టడం వేసుకో లేదా 7 జతలు అలా వేసుకోవచ్చు మీరు డెలికేట్ బండిలో అలాంటి వేసుకోండి మీరు హ్యాండ్ ప్లేస్ చెప్తాను ఎక్కువ మురికిన బట్టలు డెలికేట్ దుప్పట్లు అలాంటి వేసుకోండి మీరు వేరే చిన్నపిల్లల బట్టలు 3 జతలు 4 జతలు వేసుకోండి యాంటీ ఎలర్జీ పేషెంట్స్ హాస్పిటల్ ఉంటుంది కదా అలాంటి వేసుకోండి అదొకటి ప్రెస్ చేస్తే సరిపోతా కాటన్ పెట్టుకోండి హాట్ వాటర్ స్టీమ్ లేదా చైర్లోకి వెళ్ళాలి చెప్తాను ఇది మేడం హాట్ వాటర్ ఓకే స్టార్ట్ చేసిన తర్వాత చిన్ లాక్ తీసుకోండి అది చిన్ లాక్ తీసుకెళ్ళాక 3 సెకండ్స్ నొక్కి పెట్టుకోండి చిన్ లాక్ ఇంకొకటి టప్ ఇదా అవును 3 సెకండ్స్ నొక్కి పెట్టండి ఓకే టప్ హాట్ వాటర్ కావాలంటే కాటన్ ప్రీ క్లీన్ అంటే ఇది ఆన్ చేసే ముందు వాష్ యూస్ చేసే ముందు ఏం చేయగలదు మొత్తం చేసేస్తుంది ఓకే హాట్ వాటర్ కావాలంటే స్టీమ్ లేదా ఇది టెంపరేచర్ 40 ఇప్పుడు హాట్ వాటర్ది ఎక్కువ యూస్ చేయడం వల్ల క్లోత్స్ ఏమైనా డ్యామేజ్ లైక్ ఎక్కువ అది అలా ఏమి ఇంకేమైనా డౌట్ ఉందా? హాయ్ అండి, అందరికీ నమస్తే. మేమైతే ఆల్రెడీ ఐఎఫ్బి కంపెనీ ఒక వాషింగ్ మిషన్ అయితే తీసుకున్నామండి. 2 years అవుతుంది, సూపర్గా పనిచేస్తుంది. దాన్ని బట్టి ఇంకొకరు మా ఇంట్లో రెంట్కున్న వాళ్ళు కూడా తీసుకోవడం జరిగింది. దాని ఇంటర్నేషనల్ చెప్పడం జరిగింది. ఇప్పటి వరకు మీరు విన్నారు కదండి. అదైతే మంచిగా మాకు చెప్పడం జరిగింది. అదే వీడియో ఒకటి డెమో కరెక్ట్గా చెప్పారు, మంచిగా చెప్పారండి. అది నేను వీడియో కూడా తీసి పెట్టుకున్నాను. అలా తీసి పెట్టి వాళ్ళకి అంటే మనకు కొన్నిసార్లు అర్థం కాకపోయినా తెలియని వాళ్ళు కూడా ఇలా వాళ్ళు డెమో చెప్పినప్పుడు మనమైతే వీడియో తీసి వింటూ ఉండొచ్చండి. అంటే మనకు తెలియనివి ఇంకోసారి అది చూడొచ్చు వాళ్ళు ఎలా చెప్పారనేది. అందుకే నేనైతే ఇంకో ఎవరైనా మనం అంటే అన్ని మిషన్లకు ఒకేలా చెప్పారండి. నేనైతే ఒక మోడల్ మిషన్ గురించి చెప్పారు, అది నేను వీడియో తీసి పెట్టాను మీకు. ఓకే, మీకు ఎవరికైనా అది ఐఎఫ్ఈ కంపెనీ మిషన్ కంపెనీ అండి. ఆ కంపెనీ మేము వాడుతున్నాం కాబట్టి బెటర్గా ఉంది కాబట్టి నేనైతే అది వీడియో కూడా తీసి పెట్టాను. ఓకే, థ్యాంక్ యూ అండి. మొత్తం వీడియో చూడండి, మీకు కొంచెం క్లియర్గా కూడా అర్థమవుతుంది. అంటే కొంతమందికి లేడీస్కి అయితే త్వరగా కొన్ని వాళ్ళు అర్థం చేసుకోవడం అవన్నీ కొంచెం కన్ఫ్యూజ్గా ఫీల్ అవుతారు. ఆ వీడియో చూస్తే వాళ్ళు చెప్పినప్పుడు డెమో చెప్పినప్పుడు కూడా వీడియో తీసుకుంటే మనకైతే అది ఈజీ అవుతుంది. ఓకే, థ్యాంక్ యూ.